নমস্কাৰ। আজি আমি 5.3 লেছনৰ তিনিৰ 3 নম্বৰটো কৰিম। 3 নম্বৰৰ 3টো আৰম্ভ কৰিম। দিয়া আছে A12 = 37, D = 3, A আৰু S12 উলিওৱা। যিহেতু A12 = 37 और A + 11 D = 37, এইটো নিশ্চয় তোমালোকে জানা। A12 হলে A + 11 D হয়, যেনে AN হলে A + n-1 * D হয়। গতিকে 11 হলে A12 হলে 11 হ'ব। A + 11 D = 37 और A + 11 * 3 D মানে 3 = 37 और A + 33 = 37 और A = 37 - 33 और A = 4। এতেকে S12 = 12/2 * A + A12 = 6 2 পাৰক 6 বাৰ গ'ল। গতিকে 6 * A মানে 4 পালোঁ প্লাছ A12 মানে 37 দিয়াই আছে = A6 * 4 + 37 কিমান হ'ল 41 41 * 6 কিমান হ'ল 246। গতিকে A মানে 4 পালোঁ আৰু S12 মানে 246 পালোঁ। তাৰপিছত 4টো 3ৰ 4টো দিয়া আছে A3 = 15, S10 = 125, D আৰু A10 উলিওৱা। D আৰু A10 ওলাব লাগে। A3 = 15 और A + 2D = 15, ইকুৱেশ্যন 1। আকৌ S10 = কি আনাব 10/2 * A + A10, যেনে SN = n/2 A + AN হয় সেই সূত্ৰৰ পৰা nৰ জেগাত 10 হ'লে এইটো আহিব। 2ৰে 10ক 5 বাৰ। S10 দিয়া আছে 125, প্ৰশ্নত দিয়া আছে এইটো 5 হ'ল * A + A10 और 125 = 5 * A 5A 5 * A10 5A10 = 5A + 5 * A + 9D = 5A + 5 * A 5A + 45 5 * 9 45D = 10A + 45D और 10A + 45D ইফালে আহিলে সমান চিহ্ন ইফালে আহিলে আৰু 125টো সিফালে লিখিলোঁ উল্টাকে। ইকুৱেশ্যন 2 দিলোঁ এইটো। তাৰপিছত এইটো চাইডে কৰিছোঁ 1 * 10 মানে ইকুৱেশ্যন 1ৰ লগত 10 পূৰণ কৰি দিলোঁ। কিমান হ'ল 10A + 20D = 150। এইটো ইয়াৰ লগত 10 চবতে 10 পূৰণ কৰিলে এনেকুৱা হ'ব। ইকুৱেশ্যন 3 ইয়াতে 3 - 2 কৰিম। 2 আছিলে এইটো 3ৰ পৰা 2 কৰিম। গতিকে 10A কেঞ্চেল হ'ল। 20D পৰা 45D গ'লে কিমান হ'ব -25D আৰু 150ৰ পৰা 125 গ'লে 25 থাকিব আৰু D = 25/- 25 ইফালে আহিলে হৰণ হ'ল 25 কেঞ্চেল হ'ল। গতিকে D = -1 D = -1 পালোঁ। এতিয়া 1ৰ পৰা পাওঁ 1ৰ সমীকৰণটো বহাই দিলোঁ A + 2 * D ৰ জেগাত -1 লিখিলোঁ = 15 और A = 15 এইটো -2 ইফালে আহিলে +2 হ'ল সমান চিহ্নৰ ইফালে আহিলে = 17। A10 = A + 9D গতিকে A10 ওলাব লাগে A10 = A + 9D হয় = 17 + A মানে 17 + 9 * -1 = 17 - 9 = 8। গতিকে D ৰ মান পালোঁ -1 A10 পালোঁ 8। তাৰপিছত 3ৰ 5টো V2 D = 5 S9 = 75 A আৰু A9 উলিয়াব লাগে। A9 = A + 8D
is equal a plus 8 into 5 or a9 is equal a plus 8 into 5 40 is equation 1 s9 is equal 9 by 2 into a plus a9 এইটো সূত্ৰৰ পৰা তাৰপিছত s9 is equal 9 by 2 into a plus 40 এইটো একৰ পৰা মানে a9 ৰ জায়গাত a plus 40 লিখিলো 75 is equal 9 by 2 into a plus a 2a plus 40 or 2 to হিফালে গ'ল 150 হল 75 into 2 150 is equal 9 into 2a plus 40 or 150 is equal 9 2 18 a 9 40 360 হল তাৰপিছত ইফালে লিখিলো -18a 18 ইফালে আহিল -18a হল সমান চিনৰ ইফালে আহিল আৰু সিফালে কি থাকিল 360 minus 150 or minus a is equal 8 by 2 গলে 210 আৰু 18 টো ইফালে আহিলে ডিভাইড হৈ গল 6 ৰে কাটিলো 6 3 18 আৰু 6 21 6 3 18 ইয়াত 3 থাকিল 30 হল 6 5 29 35 হল 6 ৰে দুই ফালে হৰণ কৰিলো और a is equal a minus ইফালে আহিলে কি হ'ব -35/3 একৰ পৰা পাও এতিয়া একত মানে a এর মান পাতিম a9 is equal a plus 40 the a এর জায়গাত -35/3 plus 40 দেখো যদি তলত 3 হল -35 plus 40 into 3 কিমান হ'ব 120 is equal -85/3 এটাকে a is equal -35/3 a9 is equal -85/3 নিশ্চয় বুঝি পাইছা তাৰপিছত 3 6 টো দিয়া আছে a is equal 2 d is equal 8 sn is equal 90 n আৰু n উলিওৱা যেহেতু n is equal a plus n minus 1 into d is equal 2 plus n minus 1 into d 8 a মানে 2 plus n minus 1 into d 8 is equal 2 plus 8 into n 8n minus 8 or n is equal 8n minus 6 equation 1 sn is equal 90 or n by 2 into a plus n is equal 90 or n by 2 into 2 plus 8n minus 6 n or জায়গাত 8n minus 6 লিখিলো is equal 90 এইটো একৰ পৰা মানে n এর জায়গাত এইটো লিখিলো তো or n is equal n into 8n 8 minus 6 এর পৰা 2 হলে -4 2 টো ইফালে আহিলে 90 into 2 180 হল or 8n square minus 4n minus 180 ইফালে আহিলে is equal 0 or 2n square minus n minus 45 is equal 0 4 ৰে হৰণ কৰিলো 4 ৰে হৰণ কৰি মানে এক 4 ৰে কৰিলে দুবাৰ গল এক 4 4 ক্যান্সেল হল ইয়াত 4 ৰে কৰিলে 45 বাৰ যাব or 2n square minus এইটো কি আনব এর উৎপাদক বিশ্লেষণ কৰিলো 45 * 90 তো ইয়াত 90 কি কৰিম 10 * 90 10 পৰা 1 9 গলে 1 ইয়াত 1 আছে ইয়াত 10 * 90 হল দুটা পূৰণফল 90 হল -45 is equal 0 or 2n square minus 10 into n 10n minus n is plus 9n plus minus 45 is equal 0 or 2n into yet common lulu 2n এইটো থাকিলে n এইটো থাকিলে 5 plus এইটো 9 common ললে n minus 5 is equal 0 or n minus 5 into n minus 5 minus common lulu into 2n minus 9 plus 9 is equal 0 or n minus 5 is equal 0 2n plus 9 is equal 0 or n is equal 5 2n is equal minus 9 or n is equal minus 9 by 2 তো এইটো n এর মান তো minus 9 by 2 হবই নোৱাৰে তো এটাকে n is equal 5 এটাকে n is equal 5 এটা n একৰ পৰা পাও এইটো
একত কি আছিলে an is equal 8n minus 6 গতিকে a is equal an is equal 8n minus 6 is equal 8 into 5 minus 6 is equal 40 minus 6 is equal 34 এটাকে n is equal 5 an is equal 34 তোমালোকে স্ক্রিনশট মাই লো পারা ইয়াৰ পিছত এইটো 7 দিয়া আছে a is equal 8 a is equal 62 sn is equal 210 n আৰু d উলিওৱা n is equal 62 or a plus n minus 1 into d is equal 62 or a মানে 8 দিয়া আছে plus n minus 1 into d is 62 or n minus 1 into d is equal 62 minus 8 or n into d minus d is equal 54 equation 1 এটা sn is equal 210 এটা sn ফর্মুলা ভাঙি দিও n by 2 into a plus n is equal 210 or n by 2 into a মানে 8 plus 62 is equal 210 or n by 2 into 70 is equal 210 270 35 বার গোল 35 into n 35 n is equal 210 or n is equal 210 by 35 35 by 210 6 বার গোল or n is equal 6 और এটাকে একর পরা পাম n এর মান 6 পালো এতে একত পদ পাতি দিম n d minus d is equal 54 or 6d minus d is equal 54 or 5d is equal 54 or d is equal 54 by 5 এটাকে n is equal 6 d is equal 54 by 5 এটাই आंसर নিশ্চয় বুজি পাইছা কিবা বুজি না পালে কমেন্ট বক্সত জানাবা ইয়ার পিছত আহিল 8 নম্বৰটো দিয়া আছে n is equal 4 d is equal 2 sn is equal minus 14 n আৰু a উলিওৱা n is equal 4 equation 1 or a is plus n minus 1 into d is equal 4 or a plus n minus 1 into 2 d মানে 2 দিয়া আছে is equal 4 or a plus 2n minus 2 is equal 4 or a is equal 4 এটো ইফালে আহিলে 4 minus 2n plus 2 or a is equal 6 4 plus 2 6 all minus 2n equation 2 sn is equal 14 ইয়াত সূত্র পাতিলো ইয়াত n by 2 into a plus n is equal 4 minus 14 n by 2 into a মানে কি n পাইছো a is equal 6 minus 2n আৰু a into 4 দিয়া আছে প্ৰশ্নত is equal minus 14 1 আৰু 2 ৰ পৰা और n into 4.6 minus 2n ये दुईटी फाले आहिले 14 2 28 minus 28 और 10 into n 10n minus 2n into n minus 2n square minus 28 और minus 2n square plus 10n plus 28 is equal 0 और 2 रे हरण कइलु यात n square minus 2 रे हरण कइलु minus 2 कैंसिल होल यात minus 2 रे हरण करे কি हो minus 5n হবো ইয়াত minus 2 रे কইলে minus 14 হবো is equal 0 এটা উৎপাদ বিশ্লেষণ কইলু ইয়াত 14 আছে আর ইয়াত গতে 7 দুগুণ 14 আর 7 এর পর 2 গলে 5 গতে হেতু পাতিলু और n square minus 7 into n 7n minus 7 से plus 2n minus 14 is equal 0 और n ইয়ার পর এই দুটার পর n কমন ললু ইয়াতে n থাকিল ইয়াত 7 থাকিল প্লাস এই দুটার পর 2 কমন ললু 2 n minus 7 ইয়াত n থাকিল ইয়াত 7 থাকিল 7 দুগুণ 14 equal 0 और n minus 7 n minus 7 কমন ললু ইয়াত n থাকিল ইয়াত 2 থাকিল n plus 2 z 0 और n minus 7 is equal 0 और n is equal 7 और n plus 2 is equal 0 और n is not equal minus 2 n मान तो minus होत हबो नुआरे ये देखे n is equal 7 तो n is equal 7 पालू तो स्क्रीनशॉट लई लबा
তাৰপিছত আমি এৰ মান ওলাম 2ৰ পৰা পাম 2 নম্বৰটো কোনটো আছিল এইটো a + 6 - 2n এইটো ইয়াত পাতিলো 2 নম্বৰ হৈ গ'ল ইয়াত n ৰ মান পাতি এৰ মান ওলাম a 6 - 2 * 7 6 - 14 = -8 এটাকে a = -8 n = 7 নিশ্চয় বুজি পাইছা এতিয়া 9 নম্বৰটো চাওঁ a = 3 n = 8 s = 192 d ওলোৱা an = a + n - 1 * d এইটো সূত্ৰ পাতিলো और a माने 3 + 8 - 1 * d এর মান পাতিলো n এর মান 8 और an = 3 + 7 d ইকুয়েশন 1 s = n/2 * a + n এর সূত্র s এর মান 192 প্রশ্ন দিয়াই আছে n এর মান 8 দিয়াই আছে a মান 3 দিয়া আছে প্লাস n এর জায়গাত a 3 + 7 d পাতিলো তাৰপিছত এই একৰ পৰা আৰু 2 ইফালে আহিলে মেলত পূৰণ হ'ল আৰু 8 * 3 = 6 + 7d और 384 = 48 + 56d और -56d = 48 - 384 और d = এইটো মাইনাস করে -336 বাই -56 মাইনাস মাইনাস ক্যান্সেল 56 এর এক হরণ করতে 6 বার যায় এটাকে d = 6 নিশ্চয় বুঝি পাইছা বিশেষ টান নাই কিবা বুজি নাপালে কমেন্ট বক্সত জনাবা ইয়াৰ পিছত শেষৰটো কৰোঁ 3 এর 10 নম্বৰটো x নম্বৰটো 10 নম্বৰটো দিয়া আছে l = 28 s = 144 আৰু মুঠ পদৰ সংখ্যা মানে n এর মান 9 হলে a ওলাব লাগে যেহেতু s = 144 দিয়া আছে और n/2 * a + l এর সূত্র l আর an একই ইয়াত l দিয়া আছে কারণে l লিখিলো = 144 और 9/2 * a + 28 সবৰ মান পাতিলো = 148 और a + 28 9/2 ইফালে আহিলে 2/9 হল উল্টা হৈ গল 9 ৰে 144 কেইবাৰ গল 16 বাৰ গল 9 ৰে হৰণ কৰিলে 16 ৰে 9 পূৰণ কৰিলে 144 হৈ যায় और a = এটা 16 * 2 = 32 আৰু এইটো ইফালে আহিলে -28 और a = 4 গতিকে একেবাৰে ইজি গতিকে 3 আজি শেষ কৰিলো গতিকে আজি আৰু বাকি নকৰি গতিকে আজিলৈ ইমানেই তোমালোকে নিশ্চয় বুজি পাই আছা কিবা বুজি নাপালে কমেন্ট বক্সত জনাবা আৰু কাইন্ডলি শেয়ার আৰু সাবস্ক্রাইব কৰি দিবা যাতে তোমালোকৰ ফ্ৰেন্ড সকলে সকলো ভিডিওটো সোনকালে পায় গতিকে আজিলৈ ইমানেই ধন্যবাদ